아유 맨날 고기 형이 부르면 가네. 아유. 맞는 얘기를 했어. 그러니까 그러니까 아유 씨발 최고기의 개네 저거. 야 진짜 몽롱해봐 엄마 이러니까 내가 할 말이 없는 거야. 괜찮은데? 자, 여러분들 안녕하세요. 반갑습니다. 오늘도 돌아온 고기 케밥 8화. 자, 저는 최고기고요. 저는 피자보이 케빈입니다. 바입니다. 오늘 8화 주제는 친구고요. 네, 저번 화에서는 우리 이혼 가정에 대해서 얘기를 했었습니다. 좀 무거운 주제였는데요. 이번에는 조금 그래도 친구니까 조금 더 가볍지 않을까 생각하는 마음으로 한번 또 얘기를 시작해 보도록 하겠습니다. 저번에 밤님이 자기 친구가 없다고 해가지고 주제를 좀 잡아봤어요. 이렇게. 많지가 않은 것 같아요. 진짜 많지가 않은 것 같아요. 근데 웃긴 게 나도 없어. 이렇게 밖에 뭐 없고. 형은 친구 진짜 많죠. 형 개 인싸잖아요. 나 생각보다 그렇게 인싸는 아닙니다. 형 거의 인계동 가면 모든 사람들이 인사하지 않아요? 진짜? 하이 케빈. 아니야. 그 정도는 아니고. 그 친구라는 딱 개념, 그거는 뭐로 딱 중점에 둡니까? 같이 술 한잔 하고 같이 놀아보고. 그러면 넌 예쁜 여자는 다 친구네? 아니죠. 왜? 예쁜 여자는 저랑 술을 안 마셔주죠. 오, 왜 네가 남자 중에 최고라면서 왜? 여기서는? 얘는 입만 다물면은 정말 좋은 훤칠한 녀석인데. 아유, 하여튼 뭐 그래가지고 저는 술 한 잔 먹고 술 한 잔 먹고 같이 놀고 하면 친구인 것 같습니다. 그러면 술 못 마시는 사람은 친구가 되기 좀 힘들어? 아니요, 그것도 별개고 같이 놀고, 그러니까 술 한 잔 먹고도 그냥 그 중에 일부고 친구가 되려면 뭐 같이 놀고 이러면은 친구가 되는 거 아니에요? 근데 그건 술 친구 아니야? 그렇지, 친구지. 많이 교류하고 옛날부터 오래됐고 좀 속 터놓고 그냥 아무 말 할 수 있는 거. 우리가 만나도 우리가 속내부터 다 얘기하거나 이러진 않잖아. 근데 그거를 나는 얘기할 수 있다는 것 자체가 나는 그냥 딱 찐친 딱 이렇게 나는 설명을 할 것 같거든. 그러면 나도 친구에 대한 정의를 좀 바꿔도 되겠다. 내가 결혼식 때 청첩장을 줄 수 있는 친구. 그분들이 친구 아닐까? 나는 모르겠어. 응. 그냥 그러니까 인연이 있다가도 없을 때가 있고 응. 얘랑 한참 안 됐다가 또 나중에 갑자기 친해질 때도 있고 약간 그런 식이잖아. 변동이 좀 있잖아. 그치. 맞아. 그러니까 내가 연락을 진짜 안 하는 편이거든, 남들이랑. 나는 잘 모르겠어, 친구가 뭔지. 그럼 형은 알아서 연락이 와요, 친구들한테? 응. 이게 인싸구나. 나는 친구란 개념이 뭐냐면은 그냥 좀 오래됐는데도 불구하고 아무 꺼리낌 없는 그 느낌이 있을 때. 근데 만났는데 뭔가 뭔가 마음이 얘를 만나면은 다음에 별로 만나고 싶지 않다. 불편해서. 불편하고 막 이런 감정이 있으면 난 친구라고 딱히 생각을 안 해요. 근데 대부분의 사람들을 만났을 때 별로 다 좋게 느껴집니다. 근데 좋게 느껴지는데 근데 유독 이제 친구 사귄다고 해놓고 별로 좀 껄끄러운 사람들이 있어요. 예를 들면 어떤. 그냥 뭐랄까 자기 이제 얘기만 한다든지 아니면은 뭔가 자기 하고 싶은 말만 한다든지 이런 사람들을 보면은 저는 굳이 이제 친구 하고 싶지 않죠. 그쵸. 그렇지. 학교 동창이었는데 불편하면은 친구 아니고 지인. 저는 학교 동창이라도 친구가 안 될 수 있다 생각해요. 맞아요. 그렇죠? 그거는 맞죠. 응. 예를 들면 저는 예를 들면 찐따인데 일진이랑 같은 반이라고 우리가 친구인가? 그쵸? 그쵸? 이런 친구 관계에 대해서 한번 오늘 사연 읽어보도록 하겠습니다. 수장작 까운나. 이걸로 굳어진 거야? 아니요, 좀 이따 이걸로 할 거예요. 자, 그러면 이제 첫 번째 사연 한번 가져오도록 하겠습니다. 첫 번째 장작 가져올게요. 자, 저는 27살 남자입니다. 첫 직장에 입사하게 됐는데 다들 이미 친한 그룹이 있습니다. 저는 슈퍼 I 내향형 인간이라 그들 틈에 먼저 끼기가 어렵습니다. 혼자 밥 먹는 날도 많고 대화도 업무 위주입니다. 사람들과 친해지고 싶지만 어떻게 해야 할지 모르겠습니다. 괜히 어색해질까봐 더 조심하게 돼요. 저 같은 슈퍼 내향형은 직장에서 어떻게 친구를 만들어야 될까요?
뭐요? 친구 만들고 있어요? 싶어서? 아니요. 발언권. 어. 오디오 안 겹치게. 이거 일단 첫 번째로 내향인 아닙니다. 왜요? 내향인인데 왜 쟤네들이랑 어울리고 싶어요? 슈퍼 내향인이면은 아싸 아무도 말 안 건다. 다행이다 빨리 끝나고 집 가야지. 이래야지 무슨 쟤네들 친하고 싶다. 쟤네들 친하고 싶다. 이거는 되게 나쁘게 말하면 외향적인 찐따인 겁니다. 친해질 능력이 없는데 친해지고 싶은 거죠. 디스? 타의적인 내향인이 돼버린 거야. 약간 저 같아요. 무슨 말인지 그런 알아? 거 같아요. 이게 사연자분을 뭐라 하는 게 아니라 뭐 찐따라고 하는 게 아니라 예를 든 거예요. 진짜 그랬잖아요. 이런 부류가 있다. 근데 본인은 뭔지 모르겠어요. 근데 진짜 내향적이면 난 혼자 있는 게 좋고 나만의 시간이 좋고 남들이랑 어울리면 기가 빨리고 이런 거잖아. 그거랑 친해지고 싶은데 어떻게 친해질지 모르겠다랑은 완전히 다르다는 거지. 근데 그것도 있어. 내향형이라도 친해지고 싶은 사람이 있는데 그 무리들에 섞이는 게 그러니까 섞이고 싶은데 못 섞이는 게 싫어서 섞이고 싶은 거야. 그러니까 바비 같은 경우에도 아이란 말이지. 내향형인데 사람들이랑 놀고 친해지고 싶어 하는 사람이야. 아니야, 너 밖에서 10명 이상 있으면 싫잖아. 아까 말했잖아. 그건 그러니까 사람들이 너무 많고 이러면 싫은 거지 나도. 그러니까 그치? 근데 그거 잠깐만 이게 좀 이상한데 10명 이상. 너 집이 더 좋잖아. 집이 좋지. 집이 좋은데 밖에서 모르는 사람들이 10명 이상 같은 공간에 있는 거랑 뭐 근데 이거랑은 좀 다르지 않나? 그럼 어쨌든 뭐 내향인이 뭐고 정의가 아니라 어쨌든 친해지고 싶은데 어떻게 친해질까잖아. 그러면은 이미 만들어진 그룹 뚫기가 참 힘들단 말이지. 이게 베스트는 그 5명 그룹 뭐 요 정도 있을 거 아니야 밥 먹을 때. 그 중에 한 명이 뭐 바비 씨도 그럴 건데 같이 밥 먹으러 가시죠. 이런 친구 하나 있으면 참 좋거든. 그 원래 무리에. 맞아. 그치, 내향인은 외향인한테 간택당해야 된다는 그 말이 있거든요. 내가 그런 걸 좀 간택을 한단 말이야. 예전부터 이제 방송을 저랑 같이 했었는데 저한테 말을 거의 안 걸었어요. 왜? 불편했거든요. 그러니까 불편한 것보다도 약간 좀 어렵다 했어야지. 근데 내향이긴 했었어서 그랬던 것 같아요, 또. 근데 이제 저는 또 외향형이니까 밤님한테 야, 같이 하자. 이렇게 얘기를 해서 간택을 당했습니다. 원래 간택을 당해야 돼. 맞아요. 간택 안 당한다 해서 우리가 이거를 좀 뚫어봐야 되는 게 이제 좀 문제인 것 같아요. 회사 생활에서도 그 외향인들이 있습니다. 항상 물어보고 그 사람들이 좀 너무 말이 없어가지고 말을 좀 하게끔 할 수 있는 그런 사람들을 옆에서 좀 기웃기웃 거려보면 맞아, 그거가 최고야. 그게 맞아. 근데 기웃기웃 거리면은 계속 말을 걸어줘요. 그러면 사실 말 거는 것보다 말을 대답을 해주는 게 편한 사람들이 있습니다. 그치. 이게 가장 편한 방법은 회식이 있으면 편한데 회식에서 의외의 웃긴 모습 같은 게 있거나 그러면은 다음부터 그렇게 안 봤는데 되게 재밌으신 분이셨네요가 돼서 그 다음날부터 같이 무리가 돼. 뭐 그런 게 있어. 맞아. 근데 최악의 경우에 가면은 얘가 술자리에서 실수를 해버리면은 옆에서 뭐 할라 하지 말고 그냥 쭈뼛쭈뼛 거리면은 거리면은 그게 귀여워 보여서 이거 맞아. 그 영입대장이 영입을 합니다. 그 모임에. 주변 친구들 모임 생각해봐. 다 그런 사람 한 명씩 있다니까. 맞아요. 뭐 안 한다 그러면 막 지가 나서서 막 하고 뭐 그런 사람이 있어. 맞아. 그래서 그 내향인들도 그 외향인 친구들 있으면 대신 막 말해주고 그리고 내향인들 그 음식 주문할 때 막 말 못해가지고 그 외향인 친구들이 이렇게 하면은 주문이요 하는 게 되게 고맙다면서. 조금씩 나 같은 내향인들 조금씩 친해지는 걸 좋아하거든. 뭐 거절 당하지 않겠다라는 생각을 좀 가지시고 또 친구 만들기 그리고 또 이렇게 하시면 될 것 같습니다. 다음 사연 가시죠. 다음 사연. 장작 깡가. 자, 두 번째 사연입니다. 자, 28살 직장인 남자입니다. 친구가 장난이라는 이유로 선 넘는 말을 자주 합니다. 예를 들어 사람들 앞에서 제 연봉이나 모은 돈을 말하면서 얘 돈 없다 라고 놀리면서 외모 가지고 살 좀 빼야 되겠다. 요즘 왜 이렇게 늙었냐는 말을 합니다. 심지어 소개팅 자리에서도 제 연애 경험을 웃으면서 다 얘기해버린 적도 있습니다. 기분 나쁘다고 말하면 장난인데 왜 그렇게 예민하냐 라고 합니다. 친구의 장난은 어디까지 받아줘야 될까요? 저런 장난들은 도대체 어떻게 대처해야 될까요? 이 새끼는 그 친구 개쓰레기인데요?
이씨 이거는 저는 이런 친구가 있으면은 안 안 만나는 게 최고의 답이기도 한데, 왜냐면 사람은 이게 고치기가 힘들어요. 그러니까 고치기가 힘드니까 저 같은 경우는 안 만나거든요. 아 근데 그거 있어. 나 그 바비가 옛날에 친구가 있었는데 이런 친구가 비슷한 사람이 있었어요. 근데 막 있어요. 얘기해가지고 나한테 막 얘기를 해. 지금도 있는데, 지금 나를 보고 얘기해. 그 친구가 있는데, 그 친구가 있는데, 지금도 있는데, 걔랑 저랑은 약간 좀 그 친구랑 워낙 중고등학교 때부터 친구니까 사실상 그 선 넘는 얘기를 해도 뭐 괜찮아요, 사실. 왜냐면 저도 선 넘는 얘기를 하고 걔도 저한테 선 넘는 얘기를 많이 하거든요. 어머니 안부문 진짜 이런 거 엄청 많이 하고 살았었어요. 걔는 저희 어머니 이름을 알아요. 그러면 저희 어머니 이름을 얘기해요. 현정 씨 대구에 뭐 잘 계시냐? 이러면 이제 그래갖고 내가 열받아갖고, 야 너네 어머니 이름 뭐였지? 이랬더니 마음 무서워. 그래서 알려줄 건데. 아니 그거는 보기 형도 우리 엄마 게장 맛있다고 향이 누나 게장 언제 그러니까 이런 장난은 진짜 재밌잖아. 근데 거기서 그러니까 이것도 말하기 나름인데 재미없는 사람이 심한 말하면 웃긴 줄 아는 타입이 있어. 뭔 말인지 알아? 다들 있을 거야. 뭔 말인지 알 거야. 재미없는 사람이 이렇게 방송에서 막 이렇게 세게 하면 웃기니까 자기도 그렇게 하면 웃길 줄 알고 이 선을 못 하는 경우가 있어. 이 사람이 딱 그런 경우 같은데. 이 사연자분도 그 친구한테 손 놓는 거 많이 해봐요. 그리고 이 친구가 만약에 정색을 하잖아? 그러면 그때 얘기하는 거지. 너는 왜 네가 그렇게 하면서 나는 내 장난은 너는 왜 못 받아줘? 이렇게 얘기하는 거지. 제가 엄마랑 안 만났을 때는 엄마가 없었잖아요. 그래서 형 엄마 없잖아 뭐 이런 느낌으로도 그 농담 삼아 하면은 그러니까 재밌는 사람이 재밌게 하면 재밌거든요. 요새 생겨서 이제 그런 말을 못 하고. 최근에 생겨서 엄마 없단 말을 못 해요 이제. 그리고 막 둘이서 막 형도 막 분명히 막 이러고 그런 것도 있고. 이렇게 편집당할 것만 얘기를 하는 것도 재능이야. 그러니까 이런 거야. 심한 말하면 재밌을 줄 알아. 재미없게 기분 나쁘게 하는 거기 때문에 좀 이 사람의 잘못인 것 같아. 그 친구. 근데 저 같아도 저랑 이제 제 친구는 그 심하게 말하는 친구랑은 그래도 좀 서로의 부모님 안부는 잘 묻는데 약간 연봉이라든지 버는 거 이런 걸로는 얘기를 안 건드려요. 이 사람을 안 만나는 게 베스트인데 맞아. 만약에 뭐 어쩔 수 없이 만나야 된다면 엮이는 경우가 많잖아. 누구 친구고 모이면 항상 있고 뭐 이런 거. 본인도 이 친구를 앞에서 공격해봐요. 그리고 다른 사람들한테 공격을 해보고 만약에 이 친구가 기분 나빠하면 거기서 한판 싸워요. 그러면 안 만나게 되잖아. 그치. 그것도 방법인 것 같아. 근데 바비도 되게 많이 바뀌었다. 갑자기 느끼는 게 예전에 그 친구 때문에 스트레스를 많이 받아 했었어. 그래서 나한테 와가지고 막 그런 얘기를 하는 거야. 그럼 내가 똑같이 얘기해 줬거든. 그러면 야 너도 한번 해봐라. 근데 너가 그때 뭐라고 했냐면은 아니에요. 전 그냥 좋게 지낼래요. 이랬거든. 나는 네가 화낼 줄도 좀 알았으면 좋겠었고 좀 그 친구한테 네가 막 공격적이게 좀 했었으면 좋겠었어. 공격적이긴 했는데 근데 왜 갑자기 착했다가 갑자기 바뀐 거야? 아니 바꾼 게 아니라 원래도 약간 공격적이게 했어요. 근데 자꾸 약간 좀 이제 뭐라 해야 되지? 약간 그 친구가 약간 할 말 없이 자꾸 얘기를 했어요. 그때 당시에. 아유 맨날 고경에 부르면 가네. 아유. 맞는 얘기를 했어. 그러니까. 그러니까. 아유 씨발 최고기의 개네 저거. 이러니까 내가 할 말이 없는 거야. 그러니까 맞네. 이렇게. 개를 받아. 근데 할 말이 없으니까. 아니야. 재밌는 친구인데? 아유 개새끼야. 진짜 몽롱해봐 엉망 이러니까 내가 할 말이 없는 거야. 괜찮은데? 할 말이 없는 거야. 그러니까 열받아 죽겠지. 지금 저 친구는 그러니까 저 친구식으로 너한테 얘기하잖아. 야 백날 첫날 똥꼬 빨아봐라. 너 평생 그런 삶이나 살겠지. 이 새끼 누군지 알아요? 최고기예요. 이렇게 하는 게 저 친구라 이거야. 하나도
안 웃기고 뭔 말인지 알아? 이거 개인적으로 둘이 하잖아. 근데 저거 한 사람한테 하니까 문제라는 거야. 그러니까 나도 좀 이렇게 좀 누구 놀리고 먹는 거 많이 하잖아. 그래서 나는 좀 나한테 당하는 사람들의 여론을 잠재우기 위해 자학 개그 같은 걸 좀 많이 썼거든. 뭔 말인지 알지? 그래서 좀 여론을 잠재우는 이런 친구가 나오지 않게끔 좀 조절을 하고 있지. 잘 친구를 정리를 하든가 했으면 저는 정리했으면 좋겠어요. 나도 정리했으면 좋겠어요. 안 만났으면 좋겠어요. 그렇죠. 장난인데 예민하냐고 하는 거는 하여튼 정리하세요. 가스라이팅. 맞아. 가스라이팅 맞네요. 남들한테 이렇게 하는 거 나쁜 겁니다. 이번 사연도 태우겠습니다. 손절! 손절. 세 번째 장자. 까운나? 세 번째 사연 읽어보겠습니다. 자, 친구가 결혼합니다. 그 친구는 10년 전에 제 결혼식 때 5만 원을 냈습니다. 저는 지금 형편이 좋아져가지고 더 낼 수 있는 상황입니다. 주변에는 요즘 시세에 친한 걸 감안하면 최소 10 이상은 해야 하는 거 아니냐고 합니다. 하지만 저는 받은 만큼 주는 게 맞기도 한 것 같거든요. 축의금은 받는 만큼, 그리고 현재 기준. 뭐가 맞는 걸까요? 고기케밥 여러분은 서로 축의금 얼마 하셨나요? 발언권 먼저 드리겠습니다. 요분이 너무 속이 없습니다. 저랑 뭐 비슷한 생각이네요. 너무 속이 없는 게, 네. 그 논리면은 옛날에 할머니, 할아버지들이 축의금으로 30환 내셨으면은, 지금, 그렇지. 할머니, 할아버지 친구분들이, 당신 결혼할 때 30환 주면 30원 내고 뷔페 먹는다 뭐라 할 거잖아요. 그렇지. 근데 자기 뭐 그거를 따지고 있어. 그러니까. 일단 최소는, 그러면 식대는 일단은 채워놔야 되는 거고, 나는 그리고 시세 따라가야지. 아니 봐봐. 요즘 시세에 친한 걸 감안해. 친한 걸 감안하면 왜 플러스를 왜 거기서 빼? 그래, 내가 낼 수 있는 만큼 부담 안 되고 내가 진짜 최대한 많이 낼 수 있는 만큼 낼 것 같아. 너 나 얼마 냈어? 9만 원? 너 3만 원 아니야? 뭔 소리예요? 오, 많이 냈네. 전역한 지 얼마 안 됐을 때 돈이 없었어. 그때 한 달에 10만 원 받을 때잖아. 그때 제가 그 통장에 가지고 있었던 돈이 그거밖에 없어요. 와, 그걸 탈탈이야? 네. 5만 원 내도 됐었는데. 네, 왜냐면은 제가 그때 KTXB 타고 뭐 하고 오느라고 그때 진짜 돈이 없었어요. 고맙습니다. 그때 그렇게 딱딱 해가지고. 그냥 저를 3만 원으로 기억하니까 좀 그렇네요. 3배나. 그러니까. 그래? 그 진짜 얼마나 내가 진짜 전 재산 얘기한 얘기하는 거야 그냥. 농담이고 하여튼 9만 원 줘도 고맙고요. 예. 이게 뭐 예전에 얼마 줬으니까 얼마 줬다 이것도 써놓고 맞아요. 이거 하는 게 맞긴 한데 맞아. 너무 옛날에 한 거를 그렇게 따지면 안 된다 생각하거든. 내 결혼식에 나는 얼마 줬는지 모르는데 얼마 했어? 저는 한 10만 원 하지 않았나? 전 모르겠어요. 형은 안 했잖아. 형은 사회반. 사회 봐서 안 했어. 그런가? 아니야, 근데 나는 했을 내가 거야. 했어. 내가 안 해도 된다 그랬는데 30만 원 했을 거야. 똑같이 했을 거야, 아마. 형이 30만 원 했을 거야. 내가 안 해도 된다 그랬는데. 맞아. 저는 하여튼 친한 거 감안하면은 저는 더 해줘야 된다고 생각을 하거든요. 그치. 돈 때문에 싸우면은 나는 안 된다고 생각해. 차라리 이게 아까우면 가지 마. 그래. 차라리 그러면 되겠네. 가지 않고 돈을 줘. 그냥 5만 원을 보내. 남들 우리가 살면서 항상 결혼도 있고 뭐도 있고 하잖아. 그러면 우리가 월급을 받잖아. 그럼 거기서 10%만 저축해도 남들을 위해서 쓸 수 있는 돈을 계속 이게 만들 수 있단 말이야. 그래가지고 좀 저축 좀 했으면 좋겠어. 지금 여유도 있다며. 여유 있대. 그러니까 여유 있는데 왜 쪼잔한 사람인 거지. 안 친해도 가면은 얼마를 내야 된다 생각. 내가 와이프 지인들 결혼식을 많이 가거든. 가면 일단 그냥 10만 원으로 생각을 하지. 왜냐면은 한 사람당 한 7만 원 나오잖아, 식대가. 근데 내가 결혼을 했었을 때 나는 다른 사람들이 아니야, 진짜 몸만 와도 돼. 이거가 거짓말인 줄 알았거든. 근데 진짜 하나도 상관은 없어. 그래, 진짜야. 막상 해보면 하나도 상관이 없더라. 나는 다 거짓말인 줄 알았어. 식대가 얼마였어요 그때? 나는 그때 4만 원? 형은요? 나도 그랬던 것 같아. 4만 원? 한 5만 원? 그래. 솔직히 내가 하고 싶은 말 뭐냐면은 그거 때문에 그 결혼하는 친구는 너 걸러졌어 임마. 그래. 그걸 고민하고 있는 자체가 맞아, 걸러졌다. 친하면은 그래. 뭐 이렇게 친구들한테라도 이렇게 하든지 하는데 뭐야 이게. 그러니까. 자기 먹고 살만한데 왜? 그러니까. 그냥 가지 마시고 5만 원 내고 끝내요. 그래. 그 사연자분도 그렇게
그렇게 사시지 마세요. 10만 원 가지고 이 사람이라는 거를 얻을 수 있으면은 얼마나 좋은 거야. 싸게 게임보다 먹히는 더 싼 거야. 게임은 몇백 시간 하는데 만약에 7만 원이야. 근데 10만 원 가지고 평생 갈 수 있어. 그렇지. 너무 좋은 거 아니야, 가성비? 이미 고민한 거에서 개짜치는 맞아. 거긴 한데 응. 그래도 이런 생각을 응. 아 잘못됐구나 한번 생각해 보시고 그냥 10만 원 내세요. 사실 저 같으면은 최소 10만 원 내시는 거지. 평생 멤버십으로 2, 30 냅니다. 저 같은 경우는. 인류애가 없다 진짜. 하여튼 돈 많이 내세요. 최소 10만 원입니다. 최소. 맞아요. 5만 원 하지 마세요. 네. 네. 자, 다음 사연 읽어보겠습니다. 형이 이번엔 장작 가운 한번 해볼래요? 제가 가져오는데요. 아 그래요? 그럼 뿔뿔 이렇게 해봐. 가비야 기대봐. 자 장작 가운다. 아, 예. 이번에 결혼하는 예비 신랑입니다. 곧 청첩장을 돌려야 되는데 친구 초대 기준이 고민입니다. 자주 보는 친구들만 부르자니 빠지는 사람들이 생깁니다. 반대로 다 부르자니 규모가 너무 커집니다. 특히 예전에 친했던 친구들을 부를지 말지 애매합니다. 안 부르면 서운할 것 같고 부르면 어색할 것 같습니다. 결혼식에 친구는 어디까지 부르는 게 맞을까요? 옛날에 친했던 사람들은 일단 보낼 것 같아요. 그럼 지금은 안 친한 거야? 지금에 안 친해도 옛날에 좀 자주 놀고 막 놀았던 친구들 있잖아요. 어. 그냥 가끔씩 카톡으로 안부 문자 보면 그런 친구들은 보낼 것 같아. 근데 아예 연락 두절된 친구들은 그런 사람들 있잖아. 그래서 우리 지금 옛날에는 친했지만 지금 아닌데 이 새끼 결혼해가지고 지금 연락 오는 거네? 돈 달라는 건가? 이렇게 생각할 수도 있거든. 근데 아니 나는 근데 그렇게 생각할 수 있으니까 그렇게 보낼 것 같아. 그래도 왜 보내는 거야? 뭐 그냥 돈 달라고? 안 보내면은 서운해할 수도 있을 것 같고. 그때 보내면 더 나빠하지 그 않나? 무슨 다단계에 소개받는 것처럼 갑자기 잘 지내지? 내가 결혼을 해서 뭐 이렇게 가야 돼. 그러면 더 기분 나쁠 것 같긴 해. 아 그래요? 그러면은 그럼 지금부터라도 좀 연락하는 그 습관을 좀 들여봐. 그래서 밑밥을 깐대잖아. 밑밥을 이제 좀 깔면서 지금부터라도. 나는 어떻게 했냐면 이거 내가 진짜 안 보냈거든 애들한테. 그래서 초대 안 한 사람들이 알아서 왔어 찾아서. 고등학교, 중학교 그리고 음악하는 친구들 요 3개 단톡방에만 올렸을 거야 아마. 그래서 음악을 하는 친구 중에도 나랑 단톡방이 없는 개인 친구들이 있을 거 아니야. 그 사람들이 얘기를 듣고 들어서 그냥 왔어. 얘 결혼 사진을 보면은 신부 측은 양복인데 신랑 측은 힙합이야. 형도 낱말할 처지는 아니에요. 아 근데 나도 그렇긴 했는데 그래도 나는 반반이야 약간. 나는 그때 형 결혼식 때 깜짝 놀랐어. 바로 시작계신데 여기에 끈 같은 게 달려있어. 아, 소리. 결혼식 끝나고 뒤풀이 장소도 내가 다 빌려놨잖아. 같이. 술집을 쫙 빌려가지고 거기에서 뭐 팔씨름 대회에서 축의금 돌려주기 이벤트도 하고 맞아. 양주 일렬로 쫙 깔아놓고 다 그냥 무제한 프리로 맞아. 술 다 깔아놓고. 그러니까 나는 와가지고 진짜 놀다 가세요라고 생각을 해서 돈 낸 거만큼 다 가져가게끔 다 해놨어. 아 근데 진짜 놀다 가세요가 왜 놀다 가세요냐면은 그때 우리 같이 맥주집에 놀러 가가지고 친해진 외국인이 있거든요. 근데 그 외국인도 와가지고 같이 맞아. 결혼 2주 전에 만난 그 길거리에서 만난 외국인도 내 결혼식 와서 10만 원 해주고 갔어. 그 사람도 그래, 10만 원 해주는데 네 친한 친구는 5만 원 해주려고 하고 그래서 그 친구랑은 아직도 만나고 맞아. 또 나 보면은 또 막 인사하고 막 이러고 아직도 만납니다 그 친구랑은. 그래서 저는 이 위에서부터 그냥 연락 자주 한 순으로 해야 서로 얼굴 안 붉히고 아까 그 사연자처럼 5만 원 할까요 10만 원 할까요 이런 사람 안 오고 맞아. 아 자꾸 열받네. 맞아. 나는 그리고 초대할 때 내가 너무 오래됐거나 그런 사람들은 초대 안 할 것 같고 내가 지금부터라도 계속 연락을 좀 하거나 그리고 늦게 해도 기분 안 나빠 하거나 이런 친구들한테만 내가 결혼을 초대할 것 같아요. 할까 말까 고민하면 안 하는 게 맞고 맞아. 그냥 자, 하여튼 뭐 오늘 이렇게 사연은 여기까지입니다. 사실 친구 어디까지 부르는 게 맞을까요 하는 거는 아까 전에 저희가 말한 것처럼 하면은 좀 이상할 것 같다 하는 그런 친구들은 안 부르는 게 맞는 것 같고요. 관리 좀 잘 하세요. 하여튼 뭐 오늘 준비된 사연은 여기까지인데 불 태워야지. 자
자, 친구 없는 밥 때문에 사실 이 나온 주제거든요. 친구라는 주제가. 근데 혹시 밥님은 친구 관련해서 고민 없습니까? 친구가 없기 때문에 친구에 대한 고민이 없습니다. 아니 올 때 차에서 친구한테 500 뜯겼다며. 친구가 아니라 왜 없어? 나는 오면서 친구 아니야? 그건 친구 아니지. 아니 그러니까 친구였잖아. 아니 친구였던 것도 아니지. 야, 친구도 아닌 사람한테 돈을 500이나 빌려줘? 그러니까 사업 그때 이제 그 사업 쪽으로 이제 같이 했던 사람인데 친구라고 생각했지, 솔직히. 친구라고 생각은 안 했어요. 왜냐면은 그렇게 막 그때 당시에는 좀 친했는데 근데 왜냐면 같이 술 먹고 놀고 하는 아니, 친구라며. 같이 술도 안 먹었어. 왜냐면은 청년 창업상 거기에서 만난 친구인데 그 친구도 친구 맞네. 아 그러니까 그 사람인데 그 녀석. 그 새끼. 이제 공연 관련된 사업을 해요. 해야 될 거 있는데 자기 개인 통장으로 혹시 500만 원을 빌려줄 수 있냐? OPT가 없어가지고 OTP를 말하는 거지. OTP 어떻게 얘기하나 OPT는 뭐지? OTP가 없다고 해가지고 그래요? 그러면은 뭐 당장 월요일날 갚을 수 있다 이렇게 얘기하더라고요. 그래가지고 알겠습니다 하고 그냥 서슴없이 그 사람 이제 통장으로 보내줬죠. 그래갖고 이제 보내줬는데 계속 이제 뭐 부고 때문에 못 갔다니 막 이러면서 막 이상한 핑계를 계속 대는 거야. 그래가지고 죄송하다 막 그러다가 죄송이고 뭐고 빨랑 보내달라. 안 그러면은 내용 증명 보내겠다. 했더니 정말 죄송하다 이러다가 뭐 지금 회사 사정이 안 좋다 이렇게 얘기하는 거야. 그래갖고 내가 얘기했지. 대표님 솔직하게 말해보세요. 그 돈 없어서 저한테 돈 빌리신 거죠 이랬지. 그랬더니 맞대. 그래갖고 또 솔직한 친구네. 근데 이 시기가 저랑 한두 살 차이밖에 안 된다 했는데 03년생인 거야. 하여튼 그래가지고 와 이거 진짜 개빡치네 하고 이제 내용 증명 부모님한테 보냈죠. 걔네 부모님한테. 그래요. 제가 한 10년 전부터 바비한테 항상 이러거든요. 야, 정신 좀 차리라고. 정신은 차렸습니다. 진짜 훌렁훌렁 돈 주지 말고 누구한테. 그니까 그냥 차라리 내 개가 낫다니까. 이렇게 말하면은 이제 이런 거를 이제 나중에 안 만나게 된다. 자, 친구 오늘 이번 주제는 자, 친구에 대해서 이렇게 해봤고요. 여러분들 사기 조심하시고 친구라도 아무리 너무 믿지 마시고 돈 빌려주지 마시고요. 네. 그리고 뭐 빌려줄거나 뭐 축의금 같은 거 하는 내 돈에서 나가는 것들 있잖아. 그거는 친구들한테 할 때는 그냥 안 받아도 되는 돈이다. 까지만 이제 해주는 걸로 하는 게 좋습니다. 저처럼 이렇게 막 빌려줬다가 한 총 10만 원 못 받고 있는데 그러지 마세요. 네. 여러분들 감님한테 악플 좀 써주시길 바랍니다. 이게 뭐야 이게. 야 끝이 지금 아무래졌잖아. 얘기 갑자기 해가지고. 하여튼 이때까지 고기 케밥이었고요. 여러분들 친구 잘 사시길 바랍니다. 친구 잘 사귀세요. 아...